কইয়ার না। কার লগে দুষ্টামি করা যায়? দুষ্টামি না করলে আমার আতে খাওয়া যায় গিয়া। উফ, কিতা করতাম এবলা? চোখের দৃষ্টিকে কতবার বললাম, সুন্দরী ডেকো না, ললনাকে ডেকো না। বাক্কা সময় বাদে একটা মক্কেল পাইছি। বাউ, তুমারে অখন মুরগি বানাইমু। সুন্দরী ডেকে ডেকে নিজেরই মনটাকে দুঃখ। ও দিদার ভাই, তুমার গানর কণ্ঠ যে সুন্দর, আমি ঘরো থাকতে পারলাম না, ঘর থাকি বারই আইছি গানর কণ্ঠে। ও ভাবি গো, সত্যি আমার গানর কণ্ঠ সুন্দর নি? অয়, অয়। গানর কণ্ঠ হুনিয়া তুমি ঘরো আর বইছো না, দৌড়িয়া আইছো বারইয়া। ভাবি গো, আমার যে শখ আছিল জানো নি, আমি শিল্পী অইতাম। ও শিল্পী যদি অইতাম পারতাম, তে কত মানুষ যে ঘর তনে বারইয়া আইলো নে, হিসাব ছাড়া গো ভাবি গো। তো কিতা করায়, ঘরো কিতা করাত আছলায় তুমি? আর কিতা করতাম রে ভাই, ঘরর কাম ছাড়া আর কুনু কাম আছে নি? কিন্তু রে ভাই, তুমি যে সময় আইয়া গান গাওয়া শুরু করছো, আমি ঘরো থাকতে পারলাম না, ঘর থাকি আইছি গানর সুরে। আহা হা হা, ভাবি, ও সামান্য হুনিয়া তুমি বেহুশ অই গেছো। ইটা তো আসলে গানর সুর না তো, দেখছো না নি আগে, মানে কনসার্ট শুরু করার আগে বাজনারে কিলা ঠিকঠাক করে, টেং টেং ডুং ডাং, মানে অইলো তাল, আগে আমি তাল ছাড়ছি, আমার তাল হুনিয়া তুমি বেতাল অই গেছো ভাবি। দিদার ভাই, তুমি কিতা আরো সুন্দর গান পারো নি? ও ভাবি গো, সুন্দর পারি নি মানি, সুন্দরর শেষ নাই। দিদার ভাইর কণ্ঠ কত রকমর যে আছে, ইটা হিসাব ছাড়া। তুমি হুনতায় চাও নি? অয়, অয়, আরো সুন্দর করি হুনাই। আচ্ছা, হুনাও চাই। ও ভাবি লাল গোলাপি, ও ভাবি লাল গোলাপি, আমার পরাণের পাখি, তোমারে আমি দিনে রাইতে ডাকি। অইছে রে ভাই, বাদ দেও তুমার গান। তুমারে বাক্কা দিন থাকি তুকাইরাম আমি, তুমার লগে থুড়া কাম আছে। ও ভাবি, তুকাইরা আমারে? আপনে আবার তুকাইরা? আরো করে কামও আছে, জলদি কউক্কা ভাবি, কাম কিতা? আমি নগদ কইরা দিলাইমু। ই মাইলি নুরি, আর এক বেটা হগুরে কয় তারে বুলে তুকারি, আমি যে জামাই, আমার দিকে কুনতা কয় না। কাম বলতে আমার একটা প্রশ্ন আছিল ভাই, দিতে পারবায় নি প্রশ্নর উত্তর? প্রশ্ন? আয় রে ভাবি, কিতা প্রশ্ন কও চাই? আচ্ছা কও চাই, চেচর আর দেচর তারা দুই ভাই আছলা। অখন চেচর মরি গেলে কে থাকে কও চাই? কিতা যে কও ভাবি, সিধাইন্ত লাখান একো মাত মাতো। চেচর মরি গেছে, দেচর রইছে, দেচর, দেচর। দিদার ভাই, বালা করি বুঝিয়া কও। কিতা কও ভাবি, ইনো বুঝা বুঝিরও কিচ্ছু নাই, খুজা খুজিরও কিচ্ছু নাই। চেচর মরছে, দেচর রইছে, দেচর, দেচর। দেখো, আমারে কিন্তু বুঝিয়া কইরায় তুমি। অয় গো, বুঝিয়া কইরাম, উত্তর দিছি, দেচর। বাদে আমারে দুষিও না কিন্তু। হুনো সাহেবরা, কইলাম তো দেচর। ভাবি। ও মাইরে নুরি কিতা করলো রে? আর বেটারে চড়াইলিছে, হি? সারা গাঁওর মানষর লাগি তো কয়, তারে আমি আর দুষ্ট বউ। কি যা দুষ্টামি করলো। ভাবি, ই কিতা করলায় ভাবি? ওটা তুমার ইনসাফর কাম, ওটা তুমার বিবেকর কাম। উত্তর দিয়া কিতা মাইর খায় নি কুনু সময় মানষে? আমারে তুমি দুইটা চড় মারলায়। আমি তো প্রথমে কইলাম বুঝিয়া কইরায় নি। তে বুঝিয়া তো কইছি, আমি তো বুঝতাম তো তুমি চড় মারতায় আমারে, তে আমি তো কুনু সময় কইলাম না, মানে চড়টা মারলায় কিলা ভাবি? কয়লা কত সুন্দর তুমি খুশির উৎফুল্ল তুলছো ভিতরে। ও তুমি রাগর এক্সপ্রেশন তুলি আলাইছো ভাবি আমার। তুমিও তো কইলায় দেচর। আরে বাবা, তুমি তো আমারে একটা প্রশ্নর দাঁড়াত ফালাইছো। তুমি আমারে কইছো প্রশ্ন করছো, আমি তুমারে উত্তর দিছি। চেচর মরি গেছে, দেচর রইছে। ও দেচর কইলাম বলে তুমি আমার তামা মারিতায় নি, এবলা উত্তরে গিয়া চড় আইছে, লে চড় মারিতায় নি তুমি আমারে। আমি জোয়ান কর বেটা, হ্যাঁ? তুমি লয় বেলয় কিচ্ছু তুকাও না, সবর লগে তুমি দুষ্টামি আরম্ভ করি ফালাই দিছো। আমি তেরা ভাইরে পাইলে, আমি তেরা ভাইরে অখন গিয়া বিচার দিমু। তেরা ভাইরে বাপ আমার চাচা, টান টান আমি বিচার দিমু। এই, এই, আমি এই, লগ ছাড়তাম না। কিতা বিচার দিবি? বিচার কিতা লাগিয়ে? কিতা অইছে? ইয়া, কিতা অইতো? তাইন আমারে কইছইন দেচর, আমি চড় মারছি, তে আমার দুষ কিতা? ও, তুমরারে কিতা কইতাম রে বা? ভাবি পাইলিছো এত সুন্দর, আইয়া কইছে ভাবি দেচর, চড় দিলাইছে। ইতা কওয়া যাও কিতা লাগি? ভাবি দেখিয়ালে ফুস কিতা জাগাত থাকে না নি, বেটিন দেখিয়ালে? হ্যাঁ? বাবা, আমার বেটিন্তর আতো চড় খাইতে মজা লাগে নি মিয়া? কিতা বা মজা আর তিতা কিতা আছে রে বা? বেটিন্তর আতো চড় খাইতে আমার তো স্বাদ লাগছে নি যে আমি আমার ঘরো খাইয়া আইয়া তুমার বউর আতো মাইর খাইতাম। দেখ, দেখ, কইলা কেনে বাপ রে বাপ। দেচর, দেচর কইছত না? কিওর বা? আমার কথা বিস্তারিত হুনলায় নি তুমি? কিতা বিস্তারিত হুনতাম? আমি ও, আগে কও, দেচর ইখান কইছত না কইছত না, অখন কও। কিলা কইছো অখন হুনো, ঠাস করি কইছি। কইছত না কইছত না, অখন কইছ না কেনে? কইছি তো, এক কথার ধারা বাকি। তে কইছত তে তো চড় মারছে। ইলা না তে, আমি গান গাইয়া আইরাম, তাইন আমার গান হুনিয়া দৌড়িয়া আইছইন, আইয়া কইরা গান যে সুন্দর লাগছে, আরোকটা কইতাম, আরোকটা কওয়াত লাগছে। আমি তুমারে কিতা কইতাম, তুমি কিতা লাগি মারিতে কইলো করি, কইলো করি মারিতে নে লাগি, হ্যাঁ? আমি কিতা করতাম, তাইন আমারে কইলা বিয়াদব। দেয়া। আচ্ছা রে বা, প্রশ্ন করছে। আমি কই, আজান পড়ে। ইনো আজ সময় নষ্ট করে কাম নাই। যাকে মানষে বাদ কইবো, বুঝছো নি? আমি তান বিচার কিলা করমু দেখবা নে, তান চড়াইয়া তান দাঁত সবটি ভাঙিলিমু। ও নিমরা বিলাই আমি উত্তরটা দিয়া আসলে ভুল করছিলাম। ঠিক আছে, তেরা ভাই, আমি আপনার কথায় বাদ দিলাইমু, সমস্যা নাই। তবে নেক্সটে তাইন যেন ইলা আর কি না করইন, নেক্সটে কিন্তু ইলা কিচ্ছু করলে নাই নি পরবর্তীতে। ওই, ওই, বিচার অইবো, বিচার আমি, তুই ফাউলি দেরা না, আমি আমার বিচার, বউর বিচার আমি করমু। যা, যা, এগুলা লাভর খাইছ, যা গি। ঠিক আছে তে রে ভাই, আমি যাইয়ার গি, তোমার কথায় বাদ দিলাম। কিন্তু একটা জিনিস আমি আজকে পরিষ্কার বুঝলাম, মানষে এর লাগি তো কয় তেরা মিয়ার দুষ্টু বউ। এ, কিতা কইলে? চড়াই ফালাই দিমু কইরা। বাবা। জামাইরে কান্দাত গিয়া কস, এ? জামাই বউ দুইজনে নিয়ত পুরাইও না। কোনো থাকবো। ও রাফ কুনানো। হ্যালো, কিতা দেখো? হে? তোমার অভ্যাস কিতা পাল্টাই দেয় না নি? বাড়িত কুনুগুরে তুকাইয়া পাইছো না, জামাইও নাই, কুনুগু নাই না নি? আর টটর করি কিগুর লগে শয়তানি করতায়, ওটা তুকাইরায়। হে? আই খাইয়া কাম নাই, খাইরায় এনাদের গীত গাইরায়। হে? তুম্বা বলস কিতা? তুম্বা বলস কিতা? হে? কেনে ইতা করস কিতা লাগি? ইয়া, আমি কিতা করলাম? তাইন আমারে কইলা দে চড়, তো আমি দিছি। আমার দোষ কিতা? সামনে আমি তোর পক্ষ লইয়া মাতছি। এ মানে বুঝিস না, তোর দুষ্টামি কিন্তু সবে জানে, আমি আরো বেশি জানি, আমি জামাই। হে কিতা কইছে? তুমি জানো না নি, আমি দুষ্টামি আচ্ছা, বুঝছি তো, জানি তো, আমি তো জানি তুমি দুষ্টামি করো। হে কিতা কইছে তোমারে? দে চড় কইছে, কিতা কইছে? তাইন কইছইন দে চড়, ওলা তুমি চড় মারছো, ওলা তুমি মারছো না। এখন কিলা লাগে? তুমি এখন আমারে কইছো না নি, দে চড়, ও আমি চড় দিছি। হে? এই, তুই বাড়ি তুই এখানে আইলি কিতা লাগি? কিতা লাগি আইছো? কোন কারণে আইছো? অনাই, অনাই, কিতা লাগি আইছো? তুম্বা বলে এতে দেখে কিতা? ও জানে বেড়া মাছ, বেড়া মাছ অই গেছে, কিচ্ছু জানোস না। এ নিমড়ি বিলাই, কিতা লাগি আইছো? কস না কেনে? শয়তানি করতে আইছো। মারি ফালাই দিমু, সিধা কইলাম, মারি ফালাই দিমু। এরে, আমার হাত ছাড়ো, আমি হাত ভাঙি ফালাই দিমু, হাত ভাঙি ফালাই দিমু। এই, তোর কিতা, কিতা, ইয়ো ফাল্টাইতে না নি? তুই দুখ পাইতে, মুড়া মারি ভাঙি ফালাই দিমু। হে? লয়, লয়, বে, লয়, সবজির লগে ঢং করস, কিতা বুঝে ঢং করস? হে? তুই বাড়ির বউ নাই? হে? বউরে মাঝে না আনে, ভাঙি ফালাই দিমু কইলাম। তুই যে দুষ্টামি করিয়া যেন ই বাড়ির ইজ্জত মাররে, হে? সারা গাঁওর মানষে কয় তেরা মিয়ার দুষ্ট বউ। তুই দুষ্টামিটা করস কিতা লাগি? দুষ্টামি না করলে আমার পেটর ভাত হজম অয় না। ইয়া মাবুদ, ও পাকিস্তান মাইলে নরি কিতা কইলো বে? কয় দুষ্টামি না করলে বুলে পেটর ভাত হজম অয় না। পেটর ভাত কিতা, তুই কিতা কড়ালি খাস নি না ভাত খাস? আমরার হজম অয়, তোর কিতা লাগি গো হজম অইতো না গো? হে? মাতিস না রে। মাতিস না কিতা লাগি বে? আর যদি দুষ্টামি করবে, তে কিতা করমু জানোস নি? জানোস নি কিতা করমু? হ, কিতা করমু জানোস নি? তোমারে কাটিয়া ও টিনো দিমু, শুটকি বানাইমু, হিদল অইবায়, ভর্তা অইবায়, শুটকি বানাইয়া তোমারে খাওয়া আছে, দেখাইমু, বুঝছো? বউর চিন বন্ধ থাকতো না তোমার শরীরে, বুঝছো নি? ও তো, ও বেটা লাগে, এখন কিচ্ছু জানে না গো, একবারে নিমচু অই গেছে গো। খালি বগর থেকে মারি না, বুঝছো নি, মাইলে মারি। মাতে না কিতা লাগবে, মাতে না কিতা লাগবে? ও না, আমার পেটে মুখে ধরে দিছে। কিতা মাতিতাম? কিতা মাতিতাম? কিতা মাতিতাম? কিতা ওয়ার্নিং দিছি মনে আছে নি? ওই, না, ওই, মাতলে ওই, কি? বাবা, কিতা চিল্লা তোমারে না, কিতা হইছে? তাই রে। কিতা? না, আমি শেষ করিলাই, আব্বা। না, ও তো বেয়াদবি, খালি আব্বার গতি কখন একটা বইলাম নাকি, জানোস নি? আমি কই, কিতা হইছে, চিল্লা চিল্লি কিতা লাগি ও করো? বাপ রে বাপ, বরাবর যেতা ওতা। কিতা বরাবর কিতা? মাঝে এমনি কয় নি, তেরা মিয়া দুষ্ট বউ। ও তো দুষ্টামিত লাগি গেছিল দিদারের লগে। কিতা দুষ্টামি করছে দিদারের লগে? চড় মারিছে, দিদারও গাল চড় মারিছে। আমার কোনো দোষ নাই আব্বা, তাইন আমারে কইছইন দে চড়, আমি চড় মারছি। তে আমার বৌমার দোষ অইলো কিতা? তুই কিতা লাগি চিল্লাছিলি? তুই কইয়া মারাইলে, এখন আর বেটিরে কুতা কুতা করে। ছি, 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 ঘরর বউ, ঘরর বউ কি আর বেটা গালো চড় মারতো কেনে বা? হে? তে তুই কইয়া দেখছে নে? আমি কইছি না। ও মাইলে, কও ভাই, আমি কই, আমি বাড়িত আছলাম না বা। কও, আমি বাড়িত আছলাম না। তাইন কইছইন না আব্বা, দিদার ভাই আমারে কইছইন দে চড়, আমি তানরে চড় মারছি। ওই, ওকে তোমার লগে বিচার লইয়া আইতো আছিল, আমি আটে আছি দিদারে। ইখান কস না কেনে? কস না কেনে রে? আমি বুঝছি, বুঝছি আমি। এই, তে তুই বাটার লাগান ছিলে রে কিতা লাগি? কিতা হইছে? আরো 10 জনরে হুনাইতে না কিতা? ও, হুনো চাইন, বাপর মাত হুনো, বাপে কিতা মাতইন বা? হে? আমি আরো তাইরে অনো লই আইছি, বুঝাই বুঝাই লই আইছি। ঘরর ইজ্জত আমি ঘরো ফিরত আনছি। অনো আনি আনি তাইরে বুঝাইরাম, শাসাইরাম, বুঝো না নি বা? হুনো গো মাই, তুমি আমার ফুয়ার বউ, তুমি আমার ঘরর ইজ্জত। আর তুমি যদি বারে বারে গিয়া মাইনষর লগে ইয়ার্কি মারো, রঙে রং বারে বেটি বউ। ও আব্বা, ইতা কারে বুঝাইরা? আপনে ইতা কারে বুঝাইরা আব্বা? একটা কথা আছে না নি? চুরে না মানে ধর্মর কাহিনী, হে? আমি যদি মাতরাম, তে তুই মাঝখানো মাতস নে। কিতা লাগি মাতস? হ্যাঁ? আমি একটা প্রসঙ্গ আনিয়া কথা কইছি। বন্ধ কর, বন্ধ কর, আর মাতিস না। কিতা লাগি চিল্লাইছি? আমি আর দুষ্টামি করতাম না। আচ্ছা রে, বুঝতে যাও, ঘরো যাও। যাও, ঘরো যাও। খবরদার, আর বারে বারে দুষ্টামি করিও না। এই, ঘরো যাই তো। ইলা কয়দিন কইছত? আব্বা, আমি আর ইলা করতাম না, ইলা করতাম না। কতদিন কইছি? জিগা করো না, কতদিন কইছত? ইলা কতদিন কইছত? মাতে না আনবে। ও হুনো, ও হুনো, এগুলো যদি আমি শেষ করি দিলাম, তুই আবার এগুলো কুতু, কুতু, ইতা করস কেনে? কিতা লাগি করস? বুঝতাম না আব্বা, আপনে জিগান কেনে আমারে? আমি একটা নমুনা দেখাইছি, আপনে অত কাছে নমুনা দেখাত লাগাইছেন আমারে। হে? ও দেখ, লাগের যেমন এই এলাকা মাইর লাগি গেছে না কিতা, মানুষ দল অই যিবো, মানুষ দল অই যিবো। আস্তে আস্তে কইতাম। আস্তে আস্তে বলতাম। আচ্ছা, তুই এখান গিয়া ঘরো মাততে পারস না বেটির লগে? ঘরো বইয়া লইয়া গিয়া মাততে পারস না? তুই যে উঠানের মাঝে আরম্ভ করলে চিল্লাচিল্লি, মাইনষে কিতা কইবো? তোর ইজ্জত বুঝে নি, ঘরে বাইরে কোনলান বুঝাইলে বুঝে নি। না, বুঝতো না। আব্বা, নইলে করে বিদে যাইতে, যাইতে, যাইতে গো। আচ্ছা রে, বুঝ, যা। যা, গুরু, যা। যা। এটা বলা চাইস না। তো করে নিবো। এই, এই, এই। দেই মু দুইটা থাপ্পড় একবারে সিধা। ও তো তোমরা মুখে চোখ দুটো আমার কাছে। তো কিতা তোর লাগান? তোর চোখ মুজা বুঝা তোর লাগান, তোর লাগান চাই আমার মুখা। বুঝছো নি? তুমি যে আমার লগে দিতে যে করবার, বা শাসন করবার তো না, আব্বা। ওলা জুরে ধরছো করে, আত ভাঙি যার। ইটা ওই নয় করে। তুই কত জুরে ধরছস, তুই নিজে কইতে পারস নি। তুই নিজে আমার কইতে পারস নি। সারাশি, আমার আত সারাশি। তে সারাশি না নি, কখন সিধা আতুরার লাখান আত। আমার বউ আমার আত ভাঙি ফালাইছিলে। আরে বাপ রে বাপ, যে ফদাইরা রে বো। লেমন চুষর লাখান মাতরা এবারে, এর লাগি তো তা করে। তুমি যখন থাকো না, আমি যখন থাকি না, কিতা করে জানো নি? কিতা করে? কিতা করে? ও কিতা করলো, অখন কিতা করলো বা? আরে বেটা, কিলা চড় মারলো, কিলা চড় মারলো বা? ইগু বুঝো না তুমি? হায়রা, কইয়া তো দিছি আর মাততো নায়, কইছি তা রঙে, মানে রঙে রং বাড়ে, ইখান তো বেটিরে আমি বুঝাইয়া কইছি, তার কিতা লাগে কথা বুঝাই, কয়দিন ধরে বুঝাই রে? এই, যাগি বুঝছি, যাগি তুই ঘরো যাগি। আপনি যে, আপনি যে আমার সামনে যাগি। ওই, ওই, আমি সামনে তাহলে তো উচিত মাত মাতিলে এর লাগি। ওই যে বা, ওই যে আমার খালি মাতবার দো নাই। বা সারা গাঁওর মানষে যে আলোচনা করে, সমালোচনা করে, তারা আমি আর দুষ্ট বউ। তে সারা গাঁওর মানষর মুখ ধরো না গিয়া। কি খালি তো আমারে পাইছো নরম। মাততাম না কিছু, মাততাম না কিছু। নিজেও মাতো না, আমার শাসন করবার দো না। এই, এই, তুই তো অইলে এক নাচনে বুড়ি, আরে ভাই, তুই স্কুলের তালি, বুঝছস নি? মাইনষর কথা কান দস কেনে রে? নানান মানুষ, নানান মত। তুই ইনো মত হুনতে কিতার লাগি, আর মাততে কিতার লাগি? তে কিতা করতাম বা? হ্যাঁ? তুই মাইনষর কথা হুনতে না, নিজের বুদ্ধি চলতে অখান কইছি তোরে আমি। তো নিজের বুদ্ধি লইয়া দুষ্ট বউ লইয়া চলতাম কিলা? ইখান কইয়া দো। চলা জাননি। কেনে চলতে পারতে না? মাইনষে তুই বুঝাইলে বেটিরে বালা করি যদি বুঝাস, বেটি কেনে বুঝ মানতো না। ওই যে ইয়া মাতছিলাম আমি, বেটিও তো কইছে, "আব্বা, আমি আর ইতা করতাম না।" কইছে না আমার ইটা তো বরাবর কর। ওই যে আমি জুরে জুরে মাতরাম, আমার উঠে খবর, সারা গাঁওর মানষে হুনি লিবো। এ হেজার বলা কুত্তা। হে উদাই গেছে, তাইলে আমি উদাই গেছে। ও লাইট ভাঙ্গি আসলাম। হে? এই হুন। ওই যে আমারে কও মানষে আমার মাত হুনবো, আমার মাত হুনবো। আবার গলা হুনতো না। তুমি তো জুরে মাতো কেনে? আবার, আবার। মাই, মাথা শেষ করি, তোমারে কতবার কইলাম, ই ছাগল টাগল ফালতায় না, ইটা ঘাস টাস দিলে খায় না। হ্যাঁ, তুমি বারবার তোমার ছাগল ছাড়া অয় না। আল্লাহ, ছাগল দুইটা পাললে বালা নানি, দেখো জানি, ছাগলর দুধও খাইতে পারে। এরপরে তারা বাচ্চা কয়টা হয়? তিন চাইরটা এক লগে হয়। এই, বালা, তোর তো হকলতা বালা অইছে। জান তো যার আমার, জান তো জ্বলে আমার, তোর জ্বলে নি, তোর জ্বলে নি জান। একটা ঘাস কাটতে আনতা তোমার হেরান অই যায়। আর খায় না কই, খায় তো। ছাগল ইটা অইলো গি একটা বেজাত, বুঝছত নি? প্রতিদিন তারে কাটল পাতা দেওয়া লাগে, নাইলে হে খায় না। বাপর মুখ দেখো আর অন্য কুন্তা দি খাইতো না, সোনা বন্ধ খাইতো না হে। তারও কাটল পাতা চিনে, ইটা কার জানে যারে, কছাইন? আল্লাহ মাবুদ, ও একটা ঘাস কাটিয়া আর দুইটা পাতা পাড়িয়াও হেরান অই গেছো নানি? ও যে ছাগলগুন ফালার কারণে বিপদ আপদে কামায়, ইটা বুঝো না তুমি। অইছে গো সোনা, অইছে। তোর জনাবো আমার সালাম, বুঝছত নি? কত এখান মাতিয়া এখান জারতাম পারি না। এরে, যেদিনকে গাছ উঠাত লাগি, আত পাও ভাঙ্গিয়া ঘরো বইমু, এদিনকে তুই বালা করি শান্তি অইবে। এর আগে তুই শান্তি অইতে নায়। আমারে খাইয়া এর বাদে তুই শান্তি অইবে। ইয়া মাবুদ, গাছো উঠতে আত পাও ভাঙতায় কেনে? এর লাগি তো মই একটা তোমারে দিলাম কিনিয়া, কইলাম মই দিয়া গাছ থাকি পাতা পাড়তায়। হুনো, আত পাও তোমার ভাঙতো উঠতো না। অইছে গো সোনা, আট, আট, যা, যা। মাই গো। আবার বিকালে গিয়া দেখিয়া আইও। দিদার ভাই? ইয়া তো ইয়া, আমার আচ্ছা করলে না। ও দিদার ভাই। এই? কিতা বা? কিতা অইছে? মন খারাপ কেনে? ও দিদার ভাই, তোমার গালো আত কিতা লাগি বা? কিতা অইছে? আর কইও না গো বইন। বইন, আর কইও না, কইয়া আমারে তুমি শর্মিন্দা বানাইও না। আমার বাটো আছিল, আমার বাটোগুন খাইলাম। কেনে বা দিদার ভাই, কিতা অইছে? ও যে তেরা মিয়া, তেরা মিয়ার যে দুষ্টু বউ, তেরা মিয়ার দুষ্টু বউর লাগি এই গাঁওত আর থাকা যাইতো নায়। খুলিয়া কও, খুলিয়া কও, বুঝরাম না তো, কিতা অইছে? ভাই, আমি আইরাম আমার রাস্তা বায়দি, আমি আমার গান গাইয়া গাইয়া আইরাম। বিচারি কই তনে যে আইয়া ফাকিলা নুরিয়া আমার সামনে আইয়া কইলো, "দিদার ভাই, তোমার গান যে সুন্দর, তোমার গান হুনি আমি ঘরো থাকতাম মন চাইছে না, দৌড়িয়া আইছি।" কইলাম, "ও সুন্দর গান হুনিয়া নি, তে আরো সুন্দর করি হুনাই।" আমি হুনাইলাম। আখতা কইলো, "না, একটা প্রশ্ন করি দিদার ভাই তোমারে।" কইলাম, "আচ্ছা গো বইন, তে করো, প্রশ্ন করো।" ও সোনার মাই আমারে প্রশ্ন করলো, কইলো, "চেচর আর দেশর তারা দুই ভাই, চেচর মরি গেছে, দেশর রই গেছে। ওই চেচর মরি গেছে, কে রইছে কও চাই?" আমি সুন্দর কইলাম, "ভাবি, দেশর রইছে, দেশর।" ভাই, পারে নি বিচাইরে চোখ মুজি কিরিমিরি খাইয়া দুইও গালে দুইটা চড় টাস টাস হইয়া আমারে। আচ্ছা, ও দিদার ভাই, তুমি তো বিয়াক্কল নি, হ্যাঁ? ভাবিয়ে ডাকলাও বালা, তে তুমি গেলায় গি কিতার লাগি? ওই, ওই, আস্তা গাঁওর মানষে জানাইন, তেরা মিয়ার দুষ্টু বউ। ইখান জানা বাদেও তুমি গাঁও কেনে, বেটির কান্দাত যাও কেনে, হ? ভাইরে বা, ও ওখান তো, ও ভুলর মাঝে ভুল ওখান তো, তাইর ডাকর মাঝে আমি গেছি গি, তাইর ডাকর লগে কান্দা খানো, ও কান্দা খানো ডাকর লগে যে গেছি, ওখান তো আমার দোষ ভাই। তে আর কিতা করবায়? দিদার ভাই, ওই যে একটা ডাকর কথা আছে না নি? হ্যাঁ? বালা মানষে চড় খায় আর গাল আতাইয়া কই যায়? ঘরো যায়। ঘরো যায়। ওই ভাই। গাল আতাইয়া তুইয়া ঘরো দাও, লাল করি দিছি রে ভাই। ও ভাই, লাল করি দিছি, ও ভাই। ভাই, যাই আর কি রে, ও ভাই, আমার সবরও বালা। কিতা করবো? কেনে গেলাম, এ ডাক্তার কেনে গেলাম ভাই, আর আমার কিতা তুমি নু ভাই কিতা করো? আল্লাহ, তে তুমি ইনো কিতা করো? আমি, না, না, কাটল গাছ না, আমি ও কথা ফাতা এখন খাওয়ানি খাই নিমু। কিতা, এর লাগিও ছাগলে ঘাস পাতা খায় না, আর চিল্লাও। ওগু ঠিক করো, পাও ভাঙ্গিলাইবা, কিতা করো না করো। খাইলে খাউক, না খাইলে নাই, এখন থাকি ওতা পাতা খাওয়া নিকাইতে অইবো। তার লাগি 12 মাস আমি কাঠলর পাতা জোগাড় করতে পারতাম না। তুমি ইতা কই যাও? তোমার লইয়া আসলে পারতাম না। সব সময় একটা। আরে দেখিও, উড়ির গুড়ি, গুড়ি নষ্ট করিও না। ওই, ওই, আমার কিতা অইলো? এই গো মাই। মনায় রঙ্গের। আব্বা বাড়িত নাই, বাজারো গেছইন। তাইনও তো দোকানো গেছইন। যাই, অখন সুযোগ, থুড়া গাঁওর মানষর লগে দুষ্টামি করিয়া গিয়া। দুষ্টামি না করলে আমার পেটর ভাতও হজম অয় না, রাইতকেও বালা ঠিকে ঘুম অইতো নায়। ইয়া, মইনুদ্দি ভাই নি, কিতা কররায় ইনো? ভাবি নি, কিতা করো? কিতা কররায় তুমি গাছর উপরে? ওই তো ছাগলর লাগিয়া গিয়া পাড়িয়ার। দেখিও ভাবি, তোমার কিন্তু সারা একা হয়েছে নয়। উল্টা পাল্টা কুন্তা করিও না, আমি গাছর উপরে। ঠিক আছে? কিতা করলাম রে বা আমি? কিতা করলায় না নি? ভাবি গো ভাবি, তুমি এক চিজ, তুমি দুষ্টু ভাবি আসলে। না রে বা মইনুদ্দিন ভাই, ই কিতা কও? আমি কিওর দুষ্টামি করলাম? আমি বালা মানুষ। ও মইনুদ্দিন ভাই, হ্যাঁ? ই পাতা দি কিতা করতায়? আর কইও না, ছাগলে গিয়ে খায়, কিতা জানো নি? কাঠলর পাতা। ও। কিন্তু কাঠলর পাতা, অত কাঠলর পাতা পাইতা কই, ওরে তাই ওতা দিয়া খাওয়াইয়া ইয়ে করলাম, ট্রাই করলাম। ইয়া, ই পাতা তো খাইতো নায়, কচি পাতা খাইবো, উপরে গিয়া উঠো তুমি। ওই উপরে উঠছি, আরাম। মৌ যে কচি পাতা তুকানি লাগবো, ইয়ে করা লাগবো। এ, আমার মই কই? ভাবি, তোমারে না আগে কইছি। দুষ্টিমি। ভাবি নু, দুষ্টিমি করি না দিল। ধরো কত কত। দো না, আমি কিন্তু আগে কইছি তোমারে, শয়তানি করতায় না, তুমি কিন্তু শয়তানি লাগাইছো। হুনো রে বা মইনুদ্দিন ভাই, তুমি সম্পর্কে অইলায় আমার দেবর, তোমার লগে মস্কারি না করি কার লগে করতাম কও চাই? ভাবি, না ভাবি নি রে গো, তোমার পাও খানো ধরিয়া কইরাম, মই খান্তা দিলাও, মই খান্তা দো। দো না, আমি লামতাম গো, লামতাম পারতাম না তো। ইয়া, তুমি লামতে পারতায় না, তে আমি কিতা করতাম? ইয়ে, আমি কিতা করমু ইনো? গাছর উপরে কিতা করমু আমি? গাছর উপরে থাকা লাগবো না আমার। তুমি গাছর উপরেও থাকো। ই কিতা কও ভাবি? দেওরা কই, ইস, দো না তো। দো না। মইনুদ্দিন ভাই, ও সুযোগে তুমি গাছো বাওয়া হিকিলাও। না, না, ভাবি, ভাবি, ই কাম করি না। আল্লাহর দোহাই, আল্লাহ, ভাবি, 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 ডাকাতি করিলি যাও গো, ভাবি, ও ভাই, আরো গো, ভাবি, ও ভাবি। ইয়া আল্লাহ, আমি এখন কিতা করতাম? কও চাই, কও চাই, এখন মনে কিতা কয়, ও ভাবি। দেখরায়নি, গাঁওর মানষে যে এমনে কয়, তেরা মিয়ার দুষ্টু বউ যে, ইস, রে গো, ও ভাবি। রাত পাও কিতা করে। ও ভাবি, ভাবি, নো ভাই, লুকাই গেছো নি, ও ভাই, ও ভাবি। এর লগে একটু দুষ্টামি করি আই। ও ভাবি, কিতা কররায়? ইয়াল্লা রে গো বইন, তুমি নি ন? তোমারে গো বইন দেখলে যে ডর করে। ইয়াল্লা গো, হুনো, তুমি কেনে ডরাইতায় আমারে? আমি বাঘ না ভাল্লুক? ইয়াল্লা গো বইন, মাইনষে কয় তুমি তেরা ভাইর দুষ্ট বউ, যেনো যাও কিচ্ছু না কিচ্ছু করো। দেখো আবার আমার লগে কিচ্ছু করো না, আমি কামে আইছি ইনো। ইয়া আল্লাহ, ইতা কান্দিও না, ইতা মাইনষে এমনে কইন। ইনো কিতা করতায় ভাবি? জার, উড়ির জার করতাম গো বইন, উড়ির জার, বুঝছো নি? আচ্ছা ভাবি, উড়ি লাগাইলে, উড়ি অইলে আমরারে দিবায় নি তে? ইয়া আল্লাহ গো বইন, দিমু না নি তে, উড়ি দোয়া করি অইতো। একটা বছরও উড়ি অয় না, দেখো না, আমি ফুকে ধরিলায়, বিছায় ধরিলায়, তা কত কষ্ট করি রুয়ানি লাগে। আচ্ছা, দিও আমরারে, একলা একলা খাইও না গো বইন। আচ্ছা গো বইন, আচ্ছা, মাইনষে যে কয় তুমি তেরা ভাইর দুষ্টু বউ, হাছা নি? তুমি মাইনষর লগে দুষ্টামি করো নি? না গো বইন, ইতা বেহুদা, কানো লইও না ইতা। আমি দুষ্টু অইলে কিতা আমার জামাইয়ে রাখলো অনে নি, আমার হউরে রাখলো অনে নি? ইটাও কুনদিন হাছা। খেদাইয়া দিলো অনে। ঠিক কথা কইছো। আচ্ছা যাও, তোমার বাড়িত আইমু নে পরে একদিন, বুঝছো নি? আচ্ছা, যাইও আমরার বাড়িত, আমি যাইগি তে আর। আচ্ছা, আচ্ছা। মাইনষে যে কয়, তেরা মিয়ার দুষ্ট বউ। বেটি কুয়াই দুষ্টামি করে, কও চাইন। আমার লগে বালা আফতা মাতিয়া বেটি গেল গিয়া। মাইনষর আসলে মাথাত সমস্যা। মাইনষরে যেতা মনে চায় অতা কইলা। যাই, আরো কয়টা গিয়া লই আই না নি? না লই। বুঝলাম না। দেখলায় নি বে, হে? মাতি মাতি মাটি। চাক্কা কতখান খান আমার কাপড় বান্ধিয়া থইয়া গেছে গিয়া। মাইনষে যে কয় হাছাউ, তেরা মিয়ার দুষ্ট বউ। ইস, ছি, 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 আমার ধুয়া কাপড়টারে ভরাইয়া গেছে গিয়া ফেরত কুনানোর। ইস, আজকে ইটার একটা বিহিত করাউ লাগবো। আমি বাদে আইয়া উড়ির জাত ঠিক করমু। ই কি জাত মানুষ, কওছাইন, ইটা কুনু ঢং অইলো নি? ফাতলামিরও একটা সীমা আছে। لا إله إلا أنت سبحانك إني كنت من الظالمين. তুমি ফাতা ফারাত উঠিয়া তুমি গাছো বই রইছো। এ, মাইলে নরি, বাদে মাতবে, আগে মই দে, মই দে আগে। মই ইনো গেল জলদি দে, মই দে, বাদে মাতবে, আগে মই দে। দেখাই রে, মই দিল রে। ও বাউতে জলদি দে, জলদি দে, জলদি দে, জলদি দে। ওরে আল্লাহ। জলদি দে, তো, জলদি, জলদি, জলদি। মই ইখান ইনো গেল কিলা? দেখা দে, অনো, তো, ওটা তো ভাই। মাইলাও আমারে। আস্তে পানি দিব। জলদি হর, হর, তুই হর, হর। আস্তে না, পড়বায় দিকো। মাইলে নেউরির, মাইলে নেউরি আমারে যা দিকদারি দিল। হে, কিতা অইছে? এখন কছাই কিতা অইছে, হে? মই ইখান ইখান আর তুমি গাছ ইখান ধরিয়া আইলার বই রইলা কিতার লাগি? আর কইস না। ওই তো পাতা পাড়িরাম, পাড়িরাম, আখতা আইছে তেরার বউ। তেরার বউ এদিকে করলো, মইনুদ্দিন ভাই ইনো কিতা করো? কইলাম, না গো বইন, ছাগলর লাগিয়া অউ তো পাতা পাড়ি দিরাম, কাটলর পাতা খায়, সব সময় কিতা কাটলর পাতা খাওয়াইতাম পারমু না, ওটা খাওয়াইয়া অভ্যাস কররাম। তাই আমারে কইলো, ভাই, ইয়ে করো, উপরে উঠিয়া ওটা কসমা কসমা পাতা পাড়ো। ও কইলাম বুলে, ওগো বইন, পাড়াম না। ও উঠা মাত্র দেখি, আখতা দেখি আমার মই নাই। আখতা দেখি মই নাই, এখন ওই যে মই লইয়া তাই যে অনো উবাইয়া নারিং বিরিং করলো করিয়া মই খান অনো থইয়া গেল। কত ডাক ডাকিলাম, কত ডাক ডাকিলাম, মাইলে নেউরি, মাইলে নেউরি, একটা বানি আইলো, একটা বানি হুরলো, আমার যে অনো থইয়া গেল। করছো ওখান। আমার লগে কিতা করছে জানো নি? তোমার লগে? উড়ির জার ঠিক করাত গেলাম না নি? আমি উড়ির জারর ওখানো আর কি মাটি দিরাম। আর তাই কিতা করছে? আমার আঁচলর মাঝে মাটি কতখান বান্ধিয়া থইয়া দি দো। না, তেরা মিয়া যদি তান বউ কন্ট্রোল না করতা পারইন, তে ই বউর একটা তান ইয়ে করা, নিষ্পত্তি করা লাগবো। ঠিক কইছো তুমি। এখন গিয়া তান উপরে বিচার দিমু যে তোমার হয় রে ভাই, তোমার পাগল ওগু তোমার ঘরো বান্ধিয়া রাখো, নাইলে যেছে একটা ব্যবস্থা করা, ব্যবস্থা করতে। গাঁওর মানষর ইনো ইয়ে করা লাগতো। আমরারে বহুত পেরেশানি করা, কুনতা করা যায় না, ই কুন জাতি গো? ঘরর বউ ঘরো থাকতো, ই যদি মানষর লগে খালি হতা করাত থাকে, দুষ্টামি করাত থাকে, তে অইবো নি? দিদারে কিতা কইলো দেখাইন, তার বেটার গাল লাল করিলিছে। লাল করিলিছে। এরে হুনো, তেরা ভাইর বাড়িত যাইতে অইবো, আর চাচারে গিয়া ইখান কইতে অইবো, ইটার একটা বিহিত অইতে অইবো। চাচারে কইমু তো কইমু, তেরা মিয়ারে কইমু। বুঝছো নি? দরকার ধরে গাঁওর মানুষ আরো দুই চাইরজন কইমু, কইয়া এর একটা মীমাংসা করা লাগবো। হরিকে দেখতে পড়তে পাইবা। তা কয় কিতা বাহিন? ই গরু নি যে কুনু ঘাস দেখিয়া খাওয়াত লাগি গেছে বাসি না কল, আর মানুষ কিলা তুকাইয়া বার করতাম, কও চাই? হ্যাঁ? মাইলে নরি দুষ্টা বউ, তুমি আদিল কিলা দুষ্টু, আমি কোন প্রায় দিকে দিতাম রে? আমারে পাগল বানাইয়া ছাড়বো। সারা দুনিয়ায় তুকিলাম, সারা গাঁও, গাঁওরে তছনছ করলাম, তছনছ করলাম। ইগু কার বউ? ওইগু তো কালা বেটার বউ। ইগু না। সারা দুনিয়ায় তুকাইয়া আনলাম তুমি। এই বারো যাইন। এ মাইলে নরি বারোস না, আরে ডাকরাম যে হুনে না নি? হ্যাঁ? জানটা কয় কিতা বা? এই তুই মরি, মরি। এই, এই, কিতা অইছে? কিতা অইছে? কিতা খালি চিল্লাচিল্লি করো? আমি তো বুঝছি না। কিতা অইছে? এ? তোমার দেখবি না বা? ইখান কিতা তুই চিনস না নি? ইখান কিতা তুই চিনস না নি? দোজি, পেটর ভুকে দম বারাই যার, বারছা আইতে আইতে ঘরো কেউ নাই। ও আমি নিজে রান্দা বইছি। অন কিতা করমু? খাইতাম তো চাইরটা। ও বাপ রে বাপ, বউ তো আইজকু গেছে গি আব্বা, কুন কুনানো গিয়া কি লগে গিয়া ফুন্দা ফিট লাগি গেছে। ও দেখরায় নি, একটা অবস্থা দেখরায় নি। হি? তুমি যেন আমারে মাত মাতো না, অখন দেখছো নি? অখন দেখরায় নি কিতা অবস্থা? মাতো না কেনে বা? তোরে দুঃখ লাগলো অখনে। মাতো। তো আমি কিতা করতাম বেটা? আমি কিতা করতাম তে? এ, সারা গাঁও টর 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 করিয়া মানষর লগে ফুঙ্গামি করে। এ? অখন তুই বেটিরে কন্ট্রোল করতে পারস না, আমি কিতা করতাম কছাই? ও তো আমার কন্ট্রোল আমার দনি। এ? কিছু একবারে যদি শাসন করতে যায়, গুত করে উঠো, গুত করে উঠো আমার লগে। শাসন করতে তুই ঘরর ভিতরে করতে লাগি বারে চিল্লাচিল্লি। আমি কুনানো গিয়া তুকাইয়া বার করতাম তাইরে? দেখ কই গেছে। আমারে বাঁচাইস না, আমার পেটর ভুকে যে কইলা। তোমার কইলা যে আমার তিলি উলি জ্বলে বা। ও বাপ, ইগুরে লিয়া সংসার করা যাইতো না কিন্তু। ইগুরে বিদায় করতে অইবো। সুজা মাত, ইগুরে আউট, আউট করতে অইবো। একবারে তাইর শয়তানি একবারে বার অই যিবো, যখন লাত মারি বিদা করি দিমু, বুঝছো? আরে হুন রে বাবা, আমি কইরাম তোরে, অখন রাগ গুসা করবার সময় নায়। অখন বারইয়া দেখ বেটি কুয়াই গেছে, কুনগুর লগে যে ঢং লাগাইবো, আর তিন বেলা যে লাগবো, আর ইজ্জত থাকতো নায়, বুঝছস নি? ও দেখো, অখন আমারে তুমি ফাটাই দেও, গরু তুকানিত ফাটাই দেও। আমি কুন আরো গিয়া তুকাইতাম ঘুরে, হ্যাঁ? আরে বাবা, তুকাইয়া বার কর রে বা, যা, যেখানো আছে বেটি তুকাইয়া বার কর, যা। ইয়া আল্লাহ, আমার তরকারি জ্বলি যার। গন্ধ বারইছে। ও আব্বা, কিতা রান্ধায়? আর মাতিস না, কিতা রান্ধাম, ডাইল বাগার দিছি, আর ও ফার্মের মুরগি রান্ধাম। ফার্মের মুরগি, আল্লাহ, ও তো আমার মুরগি লাখান তো মুরগি রানছো। মাইলে না, ও মাইলে না রে, কুনানো গেছো? ইয়া আল্লাহ, কত পিছে লিছে মানষর, আমি মানষে চুর কইয়া নি মারে, আল্লাহ, এক বিপদ নাই, বিপদ আল্লায় ফালাইলা বে। কি? সেরা ভাই। ইয়া আল্লাহ, মইন ভাই বালা নি? জি না। কেন রে ভাই? খুব বালা আছলাম, কিন্তু আর বালা নাই অখন। আপনার বাড়িত যাইতাম আছিল, আপনার কাছে থুড়া মাতো লাগে। মাতবায় রে ভাই, আমার একটু ছুটি গেছে। কিতা ছুটি গেছে? ও তো ছুটি আইছে। কুনবায় আইছে, কুনবায় আইছে, আল্লাহ ছাড়া কেউ কইতা পারতা না রে। গরু নি, গরু? না গো। কে? তাই। তাই রে। ও তো আমার দুষ্ট বউ রে বাবাই। হ্যাঁ? ভাই সাহেব রে বাবাই। কুনবায় যাইবো রে ভাই, কুনানো গিয়া রে বাবাই, দুষ্টামি করবো রে বাবাই, আর বিচার আদালত আইবো রে বাবাই। হ্যাঁ? তুমি যাইতে আছলায় কেনে? তুমি যাইতে আছলায় কেনে? আমি যাইতাম আছিল তোমার দুষ্টু বউর কারণে। ও, তুমি না লাগাল পাইছো তাই? আমি কই থাকি লাগাল পাইতাম বা? আমার লগে যেতা বিতিকিচ্ছা করিয়া গেলা তোমার বউয়ে। কেনে, কিতা করছে? কিতা করছে রে ভাই? তে তো আছে তোমার তান, তোমার তান জানো কুনানো আছে। কিতা, তোমারে কিতা করছে? আমার ছাগল এগে কাটলর পাতা খায়। ওই, ছাগল তো সব সময় তার লগে আমি কাটলর পাতা পাইতাম কই থাকি। হ্যাঁ? অউ জাগাত আমি কিতা করছি তারে, যে অতা অতা পাতা লইয়া যাই। গেছলাম পিছে পিছে আমার অফিসর বাড়িত গেছলাম। গিয়া হনো পাতা পাড়ি দিলাম। তো পাতা পাতা অখন কিতা অইছে রে ভাই? সকাল মাত্র এর মাঝে একটা তোমার বউ আইলো। আইয়া কইলা, "মইনুদ্দিন ভাই, কিতা করো?" আমি কইলাম, "গো বইন, গাছর পাতা পাড়িলাম, ছাগলরে নিয়া খাওয়াইতাম।" কইলা, "ভাই, যে বালা খাইবো ছাগলে, এক কাম করো, উপরে উঠো, কসমা পাতা নিয়া খাওয়াও।" উপরে কসমা পাতা উঠত লাগছি রে ভাই, আমার বউ ইখান তা নিয়া নিতে ও, তো তাই ওতা করো, ভাই, মনো কুন্তা নিও না, লক্ষ্মী ভাই আমার। মনো কুন্তা নিতা না, খালি তার লগে করছইন। বউর লগে আমার লগে কিতা করছইন হুনতানি? কিতা, কিতা? আমি গেছি উড়ির জার ঠিক করাত। উড়ির জারো বিচি নতুন করি লুয়াইতাম, লুয়াইয়া কই জারটা ঠিক করি, আমি একবার লাইলে বিচি অইবো। তাইন কিতা করছইন আমার লগে গফ করি করি, কি সুন্দর আমার আঁচলর মাঝে অত মোটা মাটির চাক্কি একটা বান্ধিয়া। ও, আমি তো মনে করছি যে বালা মানুষ। ও, দেখছো নি রে ভাই, তুমরা নিজর মানুষ আছো, কত কত বিচার দিলা। না, না, নিজর মানুষ মানুষ লগে দালিল রে ভাই। ও ভাই, আমি নিজর মানুষ কিন্তু কইয়া কইয়া কিন্তু কত টাকা আরে, তোমারে মায়া করিলাম ভাই, তোমারে মায়া, না, তুমি তো আরো জনর বউ। যো, মনো কুন্তা নিও না ভাই। ও, তোমার মায়া তানরে ইলা, ইলা কয়দিন, কয়দিন আতিয়া চলবা, আমার কথা বুঝতে কয়দিন, কয়দিন নিজর মানুষ ভাই, হুনুক্কা, বউরে সামলাউক্কা। ওই, ইটা কথা, ও কথা বউ সামলাও ভাই, নাইলে কিন্তু তেরা মিয়ার সমস্যা অইবো, ইজ্জত যাইবো, মান সম্মান তেরা মিয়ার দুষ্টু বউর একটা জিনিস অই যিবো। তেরা মিয়ার দুষ্টু বউ, ইয়াল্লা, তুমিও কইরা রে ভাই, ও সারা এলাকায় খালি তেরা মিয়ার দুষ্টু বউ, তেরা মিয়ার দুষ্টু বউ। ইটা কই? ও ভাই, ও কোন দিকে তুকাইতাম রে ভাই? এটা বুদ্ধি দে ভাই। অখন তুকাইতা কুন জাগা, যাওগি মেম্বারর বাড়ির বাইরে গিয়ে দেখলাম। তোমার তাহলে কোনো দেখা অইছে নি? ও, হনো দেখা অইছে যাওগি। ও, হনো নি গো? ও যে উত্তর পাড়া, ও ওখানেও দেখা অইছে। মনে হয় ভাই যে ও মাইলে না, উড়ি উত্তর পাড়া দিয়া। না, যদি ধরিলে, ধরলে কিন্তু খেসবা আজকে। আজকে খেসবা, এরে হুনো। মাইনষের বউ, বউ আইনষের মাইনষে সামলায় রাখো। তাই তার বউটারে সামলাইতে পারো না। কি করে বিয়া করলা? ঠিক করে না করতে পারছেন না। থাকলো লাহানে এখন বউর কিছু অত বুঝানি বুঝাই, অত বুঝানি। আমি ইতা কারে বুঝাই, কারে বুঝাই? ও আল্লাহর বান্দা, আমি কারে বুঝাই ইতা? হে? তলে আমার সাহেব টলি। মাতি না করি, ও তো আব্বারে কিতা কইতাম, শাসন করবা দিন না, আত ধরি আত সিধা ভাঙিলাম নে, পা ভাঙিলাম নে, আটি আটি, আটি আইনো দিতাই না। এই হুনো, দরজর বাত ভাঙ্গিয়া কিন্তু এবারে আওরো মাঝখানো গেছে কি? আর বান দেওয়ার মতো জাগা নাই কিন্তু কইলাম, বুঝছো? আর কিতা দুষ্টামি করবায় না করতায় না কও। আমার এক কথা কও তুমি। আচ্ছা, যাও, আর করতাম নায়। ও তো যাও, আর করতাম নায়। ইটা তো কতদিন কও? সুন্দর করি বুঝাই কও। কইলাম তো করতাম নায়। আর কইলে আমার পাও ভাঙিলিও, কও। আর যদি ইতা দুষ্টামি করি, তে আমার পাও ভাঙিলিবায়, নলা ভাঙিলিবায়, কও, কও। কইছি তো করতাম নায়। আবার ইখান কইছ না রে, পাও ভাঙিলিমু, ইখান কইছ না কিতা লাগি? আচ্ছা, আর করতাম নায়। পাও ভাঙিলিমু, আর কইলে পাও ভাঙিলিমু। কানো ধরি কও, কানো ধরি কও। আচ্ছা, ও কানো ধরি। দয়া দি ধর, দয়া দি ধর। মাই গো। মাই গো, মরি দিলাই, নাই নি? আর যুদিন মানষে বিচার দিব, তেরা মিয়ার দুষ্ট বউয়ে দুষ্টামি করছে, তে কিন্তু গলাত ধরিয়া তুমি ধরে মারি দিমু, হেজার বলা। হেজার বলা। তোর লাগি বার অইতে পারি না, না বাপর কাছে মানষে বিচার দে, আমার কাছে বিচার দে। কার বাড়ি গো, কার বাড়ি? অইছে, অইছে, আর রাগ করিও না। ও কানো ধরিয়া কইলাম, আর করতাম না। কানো ধরিয়া কিন্তু করছত, বিলাই তোবা দিস না কিন্তু। আর যুদিন দুষ্টামি করস কিন্তু, তে খবর আছে কিন্তু কইলাম। তেরা মিয়ার রূপ পাল্টাই লিবা, তেরা মিয়ার একটা রূপ আছে, দেখি লিবা বালা করি, বুঝছত? আচ্ছা, যাও, ঠিক আছে। দুষ্টামি ছাড়ি দিমু, কিন্তু তুমারে আমার এখান কথা রাখা লাগবো। ও রাখবায় নি? এই, আমি তুমার জামাই। কথা এখান 100, 100, 100, 100 খান রাখমু। কও, কিতা কথা কও? ইতা কিতা ফিন্দিয়া থাকো তুমি? সব সময় খালি ওটা গেঞ্জি ফিন্দিয়া থাকো। একটা দিন শার্ট ফিন্দিয়া থাকিও। ইগু আমার সুন্দর লাগে। আমার শরীলো যেন ইগু আছে কি না আছে বুঝাও যায় না। বুঝছো নি? কাপড়ও বালা, ও তো কাপড় বালা। বিয়ার বাদে থাকিও দেখলাম খালি ওই গেঞ্জি। ও হেলা বলা, এগু পাঞ্জাব, গেঞ্জি, ইগু সকলতার কাম দে, তুমি বুঝো না কেনে? হ্যাঁ? আরে তুমি যে জাগাত কইছো বদলাইতাম, বদলাইলিমু, অখন কিতা করতাম অইবো? আচ্ছা, যাও। শাড়ি কাপড় পিনতাম নি? না। তে কিতা? তোমারে আমি একটা দিন শার্ট পিন্দা দেখছি না, শার্ট পিন্দা। আমি শার্ট পিন্দিলিমু, যাও, পিন্দিলিমু, যাও। বুবাই যেমন স্বপ্ন দেখে, ও সে কথা বলতে পারে না রে, কথা বলতে পারে। আচ্ছা, খুলো তো গেঞ্জি ওটা। ওগুনি, ও ওগুনি, ওই গো, যে একবার 10 গনে গেছলাম না নি, ফিনছি গো। ভাই দো, ভাই দো, ভাই দো। না, আমি ফিনছি, আর দো। বাপ রে বাপ, যেমন যে কররায় গো। টাইট অই গেছে, ওই যে না ফিনতে না ফিনতে টাইট অই গেছে। ধরো, ওগুলো। কিলা লাগে শার্ট? ইয়া, বহুত যে সুন্দর লাগে। কাতান কাতান লাগে নি? ওই। শার্ট? আচ্ছা, দেখি চাইন কিলান লাগে শার্ট সুন্দর। এই তো, ও তো। পুরা বেটা বেটা লাগে না? দেখি চাইন। ও তো, ওরে গো। যে সুন্দর লাগে তো। ওই 10 গনো, 10 গনো ফিন্দা গেছিলাম। হ্যাঁ? যে সুন্দর লাগে। দেখিও, তোমার কথা আমি কিন্তু রাখছি, আমার কথা তুমি রাখতে অইবো। ঠিক আছে? আমার কথা রাখছো তো? ওই, ওই, রাখছি, আর দুষ্টামি। ওই যাও, লাখান্দাতে আমার তো না, আমি বাগনা বালু খাইলিমু নি। হ্যাঁ? আচ্ছা, যাও, আর দুষ্টামি করতাম না। করতা না তো? শুনা ময়না পাখি, শুনা ময়না পাখি, তোর বাড়ি। যাও, যাও, আইজকে বুঝ পাইবায়। আমারে আইছো শাসন করাত নানি? আইজকে তুমার লগে দুষ্টামি করছি, বুঝবায় আইজকে মজা। আমার বউয়ে মনে হয় দুষ্টামি ছাড়ি দিছে। আইজকে মাতে তো বুঝা গেল, ওলা একটু ঠান্ডা মেজাজে মাত মাতলো, সাদা গেঞ্জি খুলিয়া শার্ট পিন্দাইয়া দিল। যাই হোক, আল্লাহ আপনার দরবারে শুকরিয়া, তাইলে বালা বানাইছে। শার্টে তো একটু বেশি বেশি লাগে, এরপরে যাই হোক, এরপরে তাই পছন্দ করি দিছে, তাও আইজকে। এরপরে যদি আল্লাহ তাই দুষ্টামিটা ছাড়াই। ঠিক আছে, ঠিক আছে, ঠিক আছে, চলো। এক কথা বারবার কইতে আমার ভালা লাগে না, বুঝছো? কইছিউ আমি আমার আব্বারে আগে ম্যানেজ করিলাই, ম্যানেজ করলে তো এমনি তাইন মানিলে আমার আর কুনু সমস্যা নাই, তুমার বিয়া হঠাৎ করি দিব। আব্বারে দিন তো সব কিছু। মানে যদি আমি একটু জোর জবর করি, আব্বা উল্টা কইবা, "দেখো, হে তার কি দেখরায় কি মতামত, হে তার মত ফাইনাল করি ফালাই দিছে।" আমার বুঝছি, আমি বাড়াবাড়ি করলাম না। প্রেমও করছি। নেই। ও, তোরা ভাই, ও, তোরা ভাই, তোরা ভাই। পরে মাতরাম, রাখি দিও। নয়া নি, না পুরানা? কিতা? ও, সেট নয়া লই। ও, তোরা ভাই। ও, কিতা তো বসাই? ও, দেখো, ইবা না, এমনি গুরু, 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 ও, বাউ, শুধু এ দেখো, সেন কিতা, ও, দেখো। ওই বা, ইবা এত কিছু দেখি না। বড় অসহায়। ইবা এত আমাকে সাহায্য করুন। কিতা দেখাইলাম, আমি তো কুন্তাও দেখলাম না। না, গেছে কি, গেছে কি? ও। গেছে কি, গেছে। কিতা উড়ানো আছে? মুরগি বা, মুরগি আসমানে উড়াল দিছিল, তুমার চাইছিলাম দেখাইতাম। মুরগি, ও, মুরগি। উড়াল ওই উড়াল দিলাইছি। মুরগি উড়াল মারেনি। তা বেবাটির মাত পাইছো। ও, দেখলে আমারে বিশ্বাস সিধা আড়ুয়া পাইছো। আচ্ছা। মুরগি আবার কিতারে উড়াল মারেনি রে? হ্যাঁ? দেখলে বিশ্বাস করলায় না। শুনো। ও। তেরা ভাই, তুমি বড় অসহায়ের মধ্যে আছো রে ভাই, বড় কষ্টর মধ্যে আছো মনে হয়, নাই নি? কেন? কষ্টর মাঝে থাকতাম আমি? তোরে আমি কইছি না, আমি অসহায়ের মাঝে আছি, আমি কষ্টর মাঝে আছি, আমি তোরে কইছি নি? হ্যাঁ? কওয়া লাগতো না তো, আরে ভাই, বুঝছি, লজ্জার বিষয় জানি, অকলে শেয়ার করা যায় না, কইতে পারে না, সইতে পারে না রে ভাই, বুঝছি আমি। কওয়া লাগতো না রে ভাই, আমি তুই কিতা বে, ধরো। হজাক থাকি অগুন্দি কিছু খাই রে ভাই, আমার লাগি দোয়াখান করি কিতা, কিতা? ধর, ধর। এগুলো কিতা, আমি কিতা খাইতাম? ও বা, তোমার আমি তো ভাত মাছ খাই না নি, হ্যাঁ? আমার কিতা আল্লায় কম দিছইন নি? আমি কিতা উপাস থাকি নি বেটা? উপাস আমি তোমারে কইছি, তুমি উপাস আছো। তুমি কত কুন্তা কুন্তা খাইও, তোমার অসহায় লাগে, কিন্তু লাগে কি আমার তুমি অসহায় মানুষ বা, লাগে সাহায্য করতাম, ও বলে তে তোমারও সাহায্য করি। এ দিদা, তুই আমার সাহায্য করতে পারবি। বারা তুই আমার সাহায্য করতে নাই বা, নিজে গিয়া খাইতো। ওই তুই আমার সাহায্য করতে পারবি। আমি কিতা ফকিন্নি দিবি না লুলা না তুই? কিতা কইলি? ও বা, তোমারে নিজর গিয়া খাইতো বা, এর লাগি তোমারে সাহায্য করলাম। আমি বড় অসহায়, আমাকে সাহায্য করুন। ও বলে তে তোমারে সাহায্য করি তো নে। এ দিদার, ও হিদিন কালো বে, হিদিন কালো তো তোমরা আমরা সাহায্য দিলাম, হিদিন কালো কথা ভুলি গেছো তুমি। তোর বাপ চাচা আমরা কাছে, আমার বাপ মনে করেন সাহায্য নিলা। এ? পরখান মনে করেন না। করতাম, মনে না। নেও ভালো হইবে, 100 টাকা রাখো। দোয়া করিও, ভাই লাগি দোয়া করিও। ও বা, ও বাবা, ও, ও তেরা ভাই। মারি বলে। আমার সাহায্য করো। করা, কর, করা। কই আমাকে সাহায্য করুন, আমাকে সাহায্য আমরা করি, তোমরা মানুষের, এ কয় আমার। তোমরা বেটিন জাতর অভ্যাস অইলো গি খারাপ। কুন্তা অইতে না অইতে তোমরা মানত করিলাও, মানত করিলাও। টেকা কিতা গাছো ধরে রে, গাছো? মাই ছাগলটা কত বড় বেমার আছিল, এখন সুস্থ অইছে, আমি মানছি 200 টেকা দিতাম, তে কেনে দিলে সমস্যা কি? ওই, ওই, 2 টেকার ছাগল না, 4 টেকার মানত করছো না নি? এখন মানত করছো 200 টেকার, যাইতেই তো কত লাগবো? আরো 400 টেকা, কত অইলো? 600 টেকা। আচ্ছা, মানত করিলাইছি, এখন কিতা করমু কও চাইন? দিতে তো অইবো। আইও, 200 টেকা দিয়া আইও। ওই যে হুনো, এর পরে যেন আর কুনু মানত টানত করিও না, বুঝছো নি? আটো। বিপদ নাই। এ ভাই। কিতা? কিতা করো, ভালা নি? ওই, আছি ভালা। কই যাও? আমি তো যাইতাম একটু মাজারো। মাজারো কেনে? ও, তোরা মান্নত করছো না? না বা, ইটা কুনতা নাই। ও। তুমি পাইছো দুষ্টু বউ এগু, আর আমি পাইছি মান্নত বউ এগু। কুনতা অইতেও মান্নত কইলা, কুনতা অওয়ার আগে মান্নত কইলা। মানত করে। ওই। ওই লাই যদি রে, ওই, মাজারো। মাজারো। ও, আচ্ছা, আচ্ছা। জি, খালিফায় যাইরাম, মানত করছি, খালিফায় যাইতাম। আচ্ছা, ঠিক আছে, যাও। বালা থাকিও। আচ্ছা। এ, তেরা ভাই, তেরা ভাই, তেরা ভাই। কিতা বা? কিতা? ও, তো মানষর মুখ দেখে তুমি দেখো। পিছটার দিকে দেখি, দেখি না, ভাই দেখি না। ধীরে। আমি বড় অসহায়, আমাকে সাহায্য করুন। কিতা বা, কিতা মাতো ভাই? মাজারো দিতায় না অনো দিতায়? আমি মানত করছি, যেনো দিবা অনো তো অইবো। তেরা ভাই, তেরা ভাই। বুঝি না রে বা, খালি যেগু গেছে যে খালি কয়, হবা দিছাও, করে দিছাও, মুখে দিছে মাতো বা। ভাই, তুমি কোনো সমস্যা নেই। কেন সমস্যা তো? আসো নি গো, সমস্যা তাতা বুঝা লাগবে। ইয়ো কিতা? বড় কোনো রোগ হইছে নি? দূর, খালি আফজলি মাত মাতো না। অভাব অনটন। তোমারে আমি কইছি, আমার এমডারি। ও ভাই, কোনো সমস্যা থাকলে কউক্কা, আমরা তো আপনার আপনজন। ও তো কি আমার আপন, আমি সমস্যাত পড়তাম মানে। বুঝছি ভাই, শরমাই কইরা দিলে। ওই দিলাও, দিলাও। আন্দু অতখান আটিয়াও যাইতাম। ও 200 কইছো কিন্তু তোমার ওই দেখো 200। 100, 200। রাখি দাও। ও, রাখি দউক্কা। কুনতা বুঝলাম না রে। এ? প্রথম জুয়াই দিদারে পাইলো, পাইয়া কয় 100 আমারে সাহায্য করে। তুমরা দেখি দেও 200 টেকা। ই কিতা বে, আমি কিতা সাহায্য চাইরাম নি তুমরার গেছে? আমি কিতা ফকির নি? আমারে ফকিরও না লাগে নি? আমি কিতা আতুলুলা অই গেছি নি? আল্লায় বানাইলিছইন নি আমারে আতুলুলা? তুমরা যে আমারে সাহায্য করো, কারণটা কিতা? অইছে রে বাবা, ইয়ার শরমাইও না। নিজর মানুষ না নি, শরমানির কিতা নি? ওই ভাই, 200 টেকা দিছইন, আমরা তো আর যতটুকু তৌফিক আনবান, হ্যাঁ? আমরা দিছি 200 টেকা। মনে করলাম মাজারর ডেগো দিতাম, তোমার ডেগো দিলে। ওই, ওই। বুঝলাম না বে, একটায় কিতা হালত লাগাইলা, ঘর থাকি বার অইলাম করি, হ্যাঁ? ঠিকই আমারে সাহায্য করতে চায়, তুমি আমারে সাহায্য করতে চায়, আমার কিতা আল্লায় কিতা কম দিছইন না কিতা বা? ও বাবাই, অত মাত মাতো কেনে বুঝলাম না, পিছে সাইনবোর্ড লটকাইয়া চলরায়, কিতা কইছি বুঝছো নি? আর সাহায্য করলাম, এখন তুমি খালি লাম্বা লাম্বা মাতো, আমি বুঝলাম না কুনতা। পিছে কিতা? সাইনবোর্ড লটকাইয়া ঘুররায় না তুমি, সাহায্য লাগে, আমাকে সাহায্য করুন, আমাকে সাহায্য করুন, হ্যাঁ? ওই যে মানষে কয় না, আজকাল বালার কোনো দাম নাই। বালাই আছে, কত বালাই জীবনে করতো না। ও বেটা, ধর, টেকা নে তোর। ইয়া, সাইনবোর্ড লাগাই ঘুরা। আমি যেমন ফকির রাখি, হারাম এ টেকা। ই কোন মাত মাত? ও, তোমারে আমি, তোমারে আমি দিতাম পারবো না এবার। ধরো, ধরো। এই, এই সাহায্য আমার জুড়ে করিলাম রে। এই, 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 তারা ইনো কিতা অইছে? ই আমারে ফকির মনে করছে। কয়, আমারে সাহায্য করছে বুলে 2 টেকা দিয়া, মাজারো দিতো আছিল না নি, তার বউয়ে মানত করছে, মাজারো তো 200 টেকা, আমারে 200 টেকা আমারে দিলার, আমি কিতা ফকির নি বা? বা তোমার ফকিরর ফুয়া নি আমি? ও দেখো, হ্যাঁ? চাচাজি, ও দেখো। ওই বেটি দেখলাম, আমি দেখছি, বালা তো। খালি, খালি, খালি বেল্লা দি খালি আমার খোর দেখতো, খালি খোর দেখতো। খোর দেখতো না তো সামান দেখতো নি, করে কিতা লাগাই রাখছস? ও কিতা লাগাই রাখছস করে? এই, ইখান কিতা? ইখান কিতা? ইটা কিতা? আমি বড় অসহায়, আমাকে সাহায্য করুন, ইখান কিতা? কিতা ইখান? আমি বড়, বড় অসহায়, আমাকে সাহায্য করুন। পিঠিত লেখা আছে নি? মাইলে নরির কাম, দুষ্ট বউর কাম। ও, তারার লগে তুমি মাইর করো, মাইর করো, আমি দেখছি নে বাবা, ইখান আমার করে ডিজাইন লটকাইয়া রাখছে। আমি কই রে, অতদিন আমি ফা গেঞ্জি পিন্দি, আমারে বড় সুন্দর সুন্দর ওগু আলমারি থাকি বার করি দিছে, শার্ট ওগু পিন্দো, তোমার আজকে সুন্দর লাগে। আমিও খুশি অইছি, মনে হয় মাইলে নরি ইটা ছাড়ি দিছে। কিন্তু ছাড়ছে, ছাড়লো নি ওটা, জামাইর লগে ফোন ঢং করে, দুষ্টামি করে, ওটা ঠিক অইলো নি আব্বা? ও আচ্ছা, আচ্ছা, ইটা ভাবির কাম নি। তো যাক, গাঁওর মানুষ অন্তত পক্ষে শান্তি পাইবো, যেহেতু তোমার লগে এখন ভাবিয়ে দুষ্টামিত লাগি গেছে। তো এখন কিতা অইবো? গাঁওর মানুষ শান্তি পাইবো, তোমার লগে অন্তত পক্ষে। ওই, ভাবি এখন আপনার লগে ঢং করবা, আমরারে ছাড়িয়া, ঠিক না নি? ও অইলো গিয়া এখন মজা। আচ্ছা, কিছু না, অত মাতে না, কই জামাই বউয়ে। ও আব্বা, দেখছো নি কিতা করছে? ওই বেটা, ইগু তো আর মনে কর জিন্দেগিতেও ঠিক অইতো না। আর কুনানো জিন্দেগিতে ঠিক অইবো? তোমারে ওই সময় কইছি রে ভাই, বিয়ার দিন আমার লগে জামাইর লগে কথা ঢং করো নি, কথা বিয়ার দিন আমারে হালাল ইনতে ঢং করো। তাই কুচা মারি দে আমার বাড়ি। আচ্ছা, বাড়ি। করি লইছে বালা রে বা, আমরা তো আখতুত অই গেছি, এই সময় তার বিটি ফালাই আইতাম পারতাম না। ও হোসেন, গাঁওর মাঝে এমনে কয় নি, তেরা মিয়ার দুষ্ট বউ।